오른발부터 오른발 사이드 넣고 힐바운스 하나 둘 셋 넷 바인스텝 사이드 비하인드 사이드 터치 터치 한발 힐바운스 하나 둘 셋 넷 바인스텝 사이드 비하인드 사이드 터치 터치 한발 앞에 놓고 왼발 히치 히치 한발 사이드 터치 앞에 놓고 오른발 히치 사이드 터치 히치, 락킹체어 락킹체어 재즈박스, 오른발 크로스, 왼발 4분의 1, 사이드 크로스로 끝내요. 투월 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8